Piro bên đây vậy vậy à tê ngày mất mong rồi chỉ mới to chứ ta tại một lại hai rộng này chọn nhạc rồi một lại hai rộng này chọn nhạc rồi bị hai tập gì mới to chứ thưa tạm biệt tình Hello baby I love you sao nắng ấy bằng cái đáy ấy bằng thay bằng cái đáy ấy nè cùng tôm bông ấy sao nè bằng cái đáy bên này bạch tôm bông ấy bằng vậy mềm bằng cái đáy bên này hơi nè chừng mờ nè sát ấy tuần tuần nè bên này ngồi này kỳ hơi sát chừng ở đây ở đây chơi bình yên ổn này kỳ hơi rất nâng sờ lạnh bong sẽ lê từ hai đánh lại bò mình vừa chết cho bao giờ nào chân ngay nè nhầm prap á nhầm bẩn lẹ với chân mà đong nhầm prap nhầm cái tay bên đi hơi nhầm prap á nhầm bẩn lẹ vô tại nhầm cái tay ở phía đằng này đang chỉ đằng nhau mày nhầm mình chọn cái tay tại nhầm cái tay nhầm prap nhầm xuất môi tập hơi nhầm prap cùng ở nhầm không toàn để chơi nhầm prap phía đằng này nè nhầm cái tay mình ta ngay nè nhầm prap á nhầm thay nhầm cái tay ai nhầm prap nhóm lai ngay đây chơi tích mong nhóm prap chơi mất leo mong xong nào chơi đọc riêng nhóm prap hai nế cùng ai nhóm cắt ai tuôn nhóm prap nhóm cắt ai cứ xa hai mong ngay đây xong nào chơi đọc riêng cầm tờ nè nhóm đại công sĩ mong nế nhóm không mên thế khơi mình mong mặt chân mà dạ ôi chàm lế khơi mình mong mặt chân mà nha cho mặt li li cũng khó bằng một mua chừng không bị độ lấy ấy rồi cho cả ai gì ở ta nó bông sơn lan đi ô luôn là ngay nên nhầm pram ấy nhầm đau bên hai sừng nằm chân nè xe với mày đẹp môi sừng nằm chân ngay nó nhầm hai tích mỏng nhầm pram nhầm hai đứa cái đại chân mỏng chân nè nhầm hai tích mỏng phê đâu biết mới nè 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 cái đại chân mỏng hai mấy nè cái đại chân mỏng hai mấy nè cái đại chân mỏng hai vậy nè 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 nhầm hai chân ngay nó ngay nó cứ nhầm hai chân bộ nhầm khăng nhầm vậy men nhầm khăng cái răng nè sừng nằm chân nó kia liệm mộc lo khơi mộc lo ngọc con on ngay đi bao giờ bông khăn ngay đây mình ăn lụa đôi sốt bằng cái đinh khăn ra ăn lụa đôi đi từ nãy chết xong liệm lê một dần cầm toán mua nhung khăn bên ai từ nãy chết đang gặp hai nè lê xong qua ô xong lên ở lê liệm lê khluôn lê liệm khluôn on xong qua men bông bông gặp hai nè thả lê khluôn bông xong qua lớn nè ôi này chưa bông tê à chưa bông tê mà này mày chưa tê lê lục lục bắt sửa lướt nào này chưa bông tê à lớn năng bỏ khăn bên đi hay bỏ lụa tê bỏ lụa tê bỏ ra hay bỏ lụa tê bỏ lụa tê bỏ lụa tê bỏ khăn bên đây cùng mà rót tinh đi bỏ lụa tê lụa tê lụa tê à lụa tê khăn khăn nó sẽ nạp chặt bỏ ra hai nó sẽ nạp chặt bỏ khăn ngay đi bằng vậy là bằng xuất mà thân mong nè xe mà đẹp môi sầm nạp chất ui mua chẳng khao tiền xe ha mà đẹp bom lành ở đây cái này là xe ha mà xe bom đẹp môi ạ xe mà đẹp môi sầm nạp chất bỏ cho mấy bơm mấy bỏ cho ui dậy lấy lò nào ui sao hai cái kem ạ ngay nó sầm nạp chất bỏ cho dậy tê bỏ dậy mẹ nó mà nếu dân ai có thai mà lấy nó ở cha mà lấy về lấy ở chat cho phải ăn hai ở kho từ đấy cô kho từ cho lấy từ sao bao mà hai để coi cho kê kho cho lấy sao trong hôn à nhom prap á nhom prap ngày nay nhom nhom hai được tay làm chân không mày nè liệp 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 nhom prap hai thằng lấy nó bắt sủng má bắt sủng má chưa đã bơ mà tình bông prap hơi lên đi bắt sủng má lưỡi nằm bơ rồi à cái ơi so cho mình bỏ ngay này bỏ luôn lại bỏ ngay này bỏ bỏ không che chân ngay đi bỏ giá xong phải tranh máu luôn xe bỏ mình lại môi ngay đi bỏ đẹp thích hay thích mỏng ngay đi bỏ luôn ăn luôn ăn luôn nè trong bát sả trong so cái lăng cái đồng đồng bỏ luôn cái này luôn luôn bỏ khăn mình nó bỏ luôn không này bỏ so tại ra tại nhỉ bỏ so tại ra tại cho ngay này bỏ khăn mình nó hay bỏ luôn bỏ gì men
บัดสนามเลือนนะสนามบัดเลือนเต็นโอ้ยเมียน้ำเป็นเปย์แต่แดงก็เรียบเลยดิขยมมาไงไปสุดดองเนี่ยโอ้ยโอ้ยต้นตรงงามใช่ไหมเนี่ยโอ้ยซอเลือนนะโอ้ยสะอาดเลือนเหมือนเต็นโอ้ยกำสตรีเสียแหน่ม้อยสนามเจ็ดมันใบกวาดไงนะงั้นอย่างปรับไปอย่างได้กำสตรีอย่างคลังๆนะไงนี่ยำจุบยำปรับจุบมันจุบเต้สนับเจ็ดไงนี่จุบมันจุบเต้สนับเจ็ดย่าเบ้บุญฮอกอ่ะปรับฮอกอ่ะไอ้แค่ชอบมองเต้นะมองเต้นยาวไปสบายอ้นมองข้างล่างมองข้างล่างนะให้อ้นสำหรับมองให้ย้ายเสียมองเดี๋ยวบุยมองยาเลยมองหลอนนะเคยแต่ซาเลยมองเต้แต่ซาเลยมองเต้มองทางไงนะบอลลุ้นเลยเต้บอลลุ้นเต้แต่ซาเลยมองเต้มองทางไงนะบอลลุ้นเลยเต้อ้นสำหรับไงนะลุ้นเต้แต่ซามองเต้แต่ซาซาเต้ซาเต้ซาเลยเต้แต่ซาเต้เดือดสั่นเรียนได้สนับเจ็ดยอมปรับหายนะไงนั่งยอมส้มหัวใจอยากเต้นมองไปเตยเปิ้ลไปแล้วไม่บ้องเสียบ้องไปไหนมวยสนับเจ็ดเสียบ้องไปไหนมวยเต้นเปิ้ลไงนะเสียบ้องไปไหนมวยได้สนับเจ็ดเสียบ้องไปไหนมวยเต้นนะเสียบ้องไปไหนมวยได้สนับเจ็ดบ้องได้ตักมาเปิ้ลบ้องได้ตักมาอุ้ยซอสหางบ้องได้ตักมาสนับเจ็ดได้ตักมาโอ้สุรังส้มเสียมาเนี่ยมวยสนับจะเสียมวยเสียมวยเสียมวยนะไงนี่บ้องอยากคังบันไดไปหลังนะลุ่ยเตอร์บ้องเอ้ยอันนั้นเนี่ยติงจังแซ่บ้องสะอาดไอ้ยอดบ้องสะอาดไอ้ไงนั่งบ้องอยากสะอาดไอ้บ้องคังนั่งไงนั่งบ้องสะอาดไอ้ยอดสำหรับไงนั่งบ้องอยากสะอาดไอ้แน่มาดองบ้องคังนะบ้องคังสะอาดบ้องคังสะอาดนะบ้องคังสะอาดไงนี่บ้องปลาบ้องไอ้บ้องปลาเล้วเทียดบ้องปลาเล้วเทียดมาสร้างบ้องร้อนนะสร้างเทียดสร้างเทียดแต่สร้างมาสร้างเทียดอุ้ยปลาเล้วเอาบ่งเธอเจอกลางไงดิบ่งเธอเจอกลางบ่งขังนะบ่งขังนะไงดิบ่งเธอเจอกลางบ่งเธอเจอกลางนะสาบองเตี้ยสาบองเตี้ยต่อเสียบองแหละมวยไงนะบ่งเธอบ่จังเต้บ่จังเต้ชดแต่เราโก้สงวดสู้แต่เต็งเตี้ยจังเต็งเตี้ยจังเต็งชดแต่เราโก้สงวดเตี้ยกบกบสี่มองบ่งเธอบ่ลุ้นเต้ไงนี่บ่งเธอบ่ลุ้นเต้บ่งเธอบ่ลุ้นเต้บ่งเธอบ่ลุ้นเต้นะไงเนี่ยบอลเราบอลลุ้นเต้โจมาสนับเจ็ดเนี่ยจังน้ำเรื่องโจมาเนี่ยจังซีตราโจลองโจเซียบังพองนะเนี่ยจังซีตราโจมาบอลเจ็ดเลยเนี่ยเต้นต่อให้นั่นเรียกไหลสแนมซอเลือนนะไหลนะสแนมจะทำเดียวต้องซอเลือนเหมือนเต้นนะเนี่ยจังกัดสวาจังซอกำลังเหลือเลยต่อโอเคสนับเจ็ดคะแนนต่อบอลใหญ่เลยเต้จังเนี่ยเด็กก็จังปัดสวาเนี่ยได้เมียนสวาหนักไม่คลั่งអូនចង់បាត់សង្វែអានេះគឺលេខក្រោយដូចថាលេខក្រោយវាមានតិចចឹងមកធ្វើលេងទេអញ្ចឹងណាគេតម្លាក់លេខតន់តន់តម្លាក់តន់បងដឹងហ្នឹងណានេះជាលេខបាត់សង្វែនសខ្លាំងអូនមានសង្វែអូនមានមិនខ្នងអូនមានសម្លាក់អូនមានសង្វែអូនមានមិនខ្នងអូនមានសម្លាក់លេខកោក្រមុំបាត់សង្វែលឿនណាបើលេខកោក្រមុំបាត់សង្វែលឿនណាសម្រាប់ចិត្តអ្នកមានសង្វែអ្នកមានមិនខ្នងអ្នកមានសម្លាក់ស្បែកខ្មៅสบายขมายได้ปริกกับซอได้อ่อนอันนี้ซอคลังนะเลนี่มีติ่งเหมือนพอดเนี่ยนะมันดังไอ้ขนาดตกขนาดเต้มันดังไอ้ขนาดมันตกขนาดเต้แต่ซอเลก็กับมันมีติ่งพอดนะมีติ่งเหมือนพอดสำหรับเจ็ดนะเลก็กับมันบัดสมาร์เรื่องซอคลังเนี่ยจ้องบัดสมาร์จ้องซอคลังสำหรับเจ็ดนะเลก็กับมันบัดสมาร์บัดบนขนองบัดสมาร์สบายขมายสบายสมาร์สบายแลซี่อ่อนสำหรับปัวทอมแต่สายใช้เลี้ยบ้านเหรอปัวทอมกับเลี้ยบ้านก้อนมันดอกกับเลี้ยบ้านแต่สายใช้กับเลี้ยบ้านในสำหรับเจ็ดนะมีติ่งเหมือนพอดអ្នកដែលលេខក្រោយគេខ្ញុំមកដឹងណាបើណាទុំលាក់លេខក្រោយគេសម្រាប់ចិត្តក៏បោកដឹងដែរអូនឯងទម្លាក់ក្រោយគេដឹងទេត្រៀមទម្លាក់លេខចောင်းគ្នាបោករយ៉ាយ10នាក់បោករយ៉ាយ10នាក់សម្រាប់ចិត្តតោះលេខក៏បងកន្លះគីឡូ35ឲ្យមួយថ្ងៃទៀតបោកក្រោយមែនតើបោកឲ្យមួយថ្ងៃទៀតអ្នកចង់សរលេខបោកថាលុយឯងមិនថាបោកលុយមកខាងពេកតោះបោកឲ្យ10នាក់ទៀតដាក់លេខជួយរស័ព្ទ35លេខក៏បងកន្លះគីឡូ35តេងកន្លះបងថែមមួយកន្លះបានមួយគីឡូតោះដាក់លេខជួយរស័ព្ទ35ដាក់លេខទូរស័ព្ទឆ្លាត35បងហ្វ្រីលេខការពារកន្លែងថ្ងៃចិញ្ចឹមស្បែកបងអំប៉ុនស្បែកបងអូបខ្លងទៀតបងហ្វ្រីលេខការពារកន្លែងថ្ងៃចិញ្ចឹមស្បែកបងអំប៉ុនស្បែកអូបខ្លងទៀតដាក់លេខទូរស័ព្ទឆ្លាត35តោះក្តៅហើយណាស់មែនណាលេខគាត់សសាហាវមែនសុំសំខាន់សង្វាមងឃើញផលសាហាវនេះសួរគាត់សួរគាត់ចាស់សួរគាត់កោះសួរគាត់ចាស់សម្រាប់ចិត្តបាត់សង្វាលឿនណាអូចម្លាញ់បងបញ្ជាក់ណាក្រោយបាត់សង្វាលឿនណាអ្នកតម្លាក់លេខមុនគេតើឲ្យក្រែមចំមិនបំដើមទៀតខ្ញុំឲ្យក្រែមចំមិនបំដើមទៀតដាក់លេខជួយរស័ព្ទឆោត35អ្នកជឿខ្ញុំតែងអត់អស់លេខមិនតិចទេបើប្រឡឹងលេខមិនតិចសម្រាប់ចិត្តលេខមិនតិចទេអ្នកចង់បាត់សេវាតម្លាក់លេខអូន
អ្នកចាំបាត់សម្រាប់អ្នកលេខដាក់លេខជូនដល់សាឆ្លោះ35សម្រាប់ដាក់ជូន2ឡានសេវាដាក់ជញ្ជូន2ឡានអ្នកចាំបាត់សម្រាប់នេះអាក្រោយសតថាបាត់សម្រាប់លឿនសតថាអូនអើយអូនបាត់សម្រាប់លឿនសតថាទៅម្លឹងដាក់លេខជូនដល់សាឆ្លោះ35បងបញ្ជាក់ណាអូនណាសម្រាប់មុនខ្នងសម្រាប់លេខអូនអ្នកមានសម្រាប់លេខអូនសម្រាប់អូនអ្នកខ្មៅខ្លាំងលេខអូនឲ្យលឿនបងយាយម្ដងអ្នកទៅអត់ណែអូនមានសម្រាប់ខ្មៅខ្លាំងបើម្លឹងអូនមានសម្រាប់មកខ្លះសម្រាប់ចិត្តដាក់លេខទូរស័ព្ទ35តោះដាក់លេខទូរស័ព្ទ35អូនអើយបងបញ្ជាក់ណាលៀបកលៀនលៀបឃ្លៀកលៀបកលៀនលៀបក្បាលពោះបានទីបើម្លឹងលៀបក្បាលពោះលៀបកលៀនបានទៅអស់សម្រាប់ចិត្តឈុតត្រាំដល់កោមកឈុត35ទេឈុតត្រាំឈុតទៅអស់ដាក់លេខទេឈុតត្រាំឈុតដាក់លេខដាក់លេខដាក់លេខបើម្លឹងតោះអ្នកមានសវ៉ាចាអ្នកមានសវ៉ាអត់យកកាពីយកមកបានដាក់លេខដាក់លេខដាក់លេខអូនម្លេះដាក់លេខបងរយ៉ៃ5នាទីអូនមានសវ៉ាអូនខ្មៅខ្លះដាក់លេខអូនអូនមានសង្វាអូនខ្វាំងដល់លេខបើម្លឹងដាក់លេខទូរស័ព្ទ635ណាដាក់លេខទូរស័ព្ទ635សម្រាប់ដាក់ជូន2ឡាបើយកមកសាយមកជូតលេខមកជូតបងហ្វ្រីសម្រាប់ដាក់ជូនចាយកមកសាយមកជូតលេខមកជូតចាបងយ៉ាខ្ញុំឃើញបងនៅក្រៅស្អាតណាស់ហើយសាច់លងសខ្ចីកប់សេរីបើកប់សេរីរីរីកប់ហៅលុជាមួយលុផងដាក់លេខទូរស័ព្ទ635មកឲ្យ5នាទីបងបញ្ជាក់ណាអានេះអូនអើយអូនបត់សង្វាសខ្លាំងណាស់មាសបាត់សង្វាលឿនសខ្លាំងណាស់សម្រាប់ចិត្តអឡេបងខ្ញុំលៀប3ថ្ងៃសមែនបងសមែនដាក់លេខទូរស័ព្ទ635បងរយៈឲ្យ10នាក់ណាអូនតលែអត់ទាន់ BB ក្បងដល់ក្រែនចាំបីមកបងឲ្យណែដាក់លេខទូរស័ព្ទ635សុំមិនម៉ូតទេសុំមិនម៉ូតទេអឡេលេងហើយដាក់ឲ្យទាន់បើម្លឹងដាក់ឲ្យទាន់សម្រាប់ចិត្តអ្នកចង់បាត់សង្វាចង់សខ្លាំងណាស់លេខអូនចង់បាត់សង្វាចង់សខ្លាំងណាស់លេខដាក់លេខទូរស័ព្ទ735អត់ប្រមូលទៀតណប់លេខបន្តិចលេខបន្តិចសម្រាប់ចិត្តអ្នកយកមកសាយមកឈុតលេខមកឈុតបងហ្វ្រីសម្រាប់ដាក់ជូនអ្នកយកមកសាយមកឈុតលេខមកឈុតបងហ្វ្រីសម្រាប់ដាក់ជូនបងហ្វ្រីលេខការពីអាញ់ពីខ្លងពីលើទៀតអ្នកយកពីឈុតចរិញលើកោកអ្នកយកពីឈុតចរិញលើកោកណាមកសាយមកឈុតលេខមកឈុតបងហ្វ្រីសម្រាប់ដាក់ជូនហ្វ្រីលេខការពីអាញ់ពីខ្លងពីលើទៀតឈប់ប្រមូលទេណាអត់ប្រមូលទៀតណប់បងលេខប្រមូលហើយអ្នកចង់បាត់សេវាចង់សោះខ្លះអ្នកនេះអូនចង់បាត់សេវាចង់សោះខ្លះអ្នកនេះអូនឯងមានសេវាខ្មៅខ្លាំងពីមុនមកទឹកសអលើ3ថ្ងៃលៀមមិនខ្លុំកសដែរឈប់លៀមខ្មៅវិញឯងឈប់លៀមមិនខ្មៅវិញសម្រាប់ចិត្តដាក់លេខទូរស័ព្ទ635ឈប់លៀមខ្មៅវិញទៅអានេះសសហាយណាខ្ញុំមានទានឲ្យ 100% សសហាយណាពីមុនមកទឹកសអូន10ថ្ងៃមិនសអលើ3ថ្ងៃ3ថ្ងៃអូន3ថ្ងៃដាក់លេខទូរស័ព្ទ635មិនប្រមោទទេចាអត់មិនទេអលេបងយ៉ាក្រអូបហើយច្រើនទៀតលៀបទៅចូលស្បែកល្អណាស់កប់សេរីកប់សេរីអូនអើយល្អណាស់ពើល្អណាស់ល្អសាហាវបងមាសអូយបងលៀបលខ្ចីនេះស្បែកបងលខ្ចីលខ្ចីនឹងកៅឈូពើលខ្ចីហ្មងណាអ្នកចង់បាត់សម្បាចង់សខ្លាំងរះលេខអូនអូនចង់បាត់សម្បាបងលៀបទៀតសិនបងលៀបទៀតសិនពើអ្នកចង់បាត់សម្បាចង់សខ្លាំងរះលេខអូនចង់បាត់សម្បាចង់សខ្លាំងរះលេខអូនអ្នកចង់បាត់សម្បាចង់សខ្លាំងរះលេខចា5ក្តៅលេខតិលេខមកតិលេខតិលេខលេខការពារក្រាថ្ងៃមិនឲ្យខ្មៅវិញលេខការពារក្រាថ្ងៃមិនឲ្យខ្មៅវិញអូឈប់លេខខ្មៅវិញអូនឲ្យឈប់លេខខ្មៅទៅឈប់លេខខ្មៅសម្រាប់ចិត្តខ្ញុំបញ្ជាក់ឲ្យឈប់លេខខ្មៅវិញឯងតោះអ្នកចង់បាត់សម្បាតិលេខអ្នកចង់បាត់សម្បាតិលេខខ្ញុំបញ្ជាក់ឲ្យអ្នកចង់បាត់សម្បាតិលេខណាអ្នកចង់បាត់សម្បាតិលេខអូនមានសម្បាអូនមានមុនខ្នងមានសម្បាតិលេខទៅនេះគឺជាលេខបាត់សម្បាចាថែមក្រែមមកដើមបានអត់ឲ្យពីដើមតិលេខមកបងឲ្យពីដើមដាក់លេខមកបងចិត្តល្អចាំដាក់លេខមកតោះដាក់លេខមកសម្លាញ់ឈុតតែដាក់កោដាក់លេខមកតែមកឈុតតែមកឈុតបងឲ្យក្រែមអីពីដើមទៀតតោះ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 បើម្លឹងតោះបងបញ្ជាក់ណាអូនឯងមានសង្វាអូលេចាយាល្អសង្វាលឿន2ថ្ងៃបាអីគេសេវាលឿនអូខេអរគុណអូននិយាយទៅលេខនេះគឺល្អខ្លាំងណាអ្នកមានសង្វាមុនខ្នងសម្លាញ់ដាក់លេខអូនមានសង្វាអូនមានមុនខ្នងអូនមានសម្លាញ់ដាក់លេខដាក់លេខទូរស័ព្ទ635ណាអូនឯងមើលលេនេះពើអើយបងបញ្ជាក់ដែរយកថ្លង6ខាំពើណាយកតែថ្លង6ខាំសេវាដឹកជញ្ជូន2ដុល្លារនៅភ្នំពេញបានស្អែកនៅខេត្តរាប់ថ្ងៃវេលុយ3ថ្ងៃទៅបានអីវ៉ាន់ណាលេខក៏ក្រុមកន្លះគីឡូ35តេញកន្លះបងថែមឯកន្លះអ្នកតរិះលេខមុនគេអ្នកដាក់លេខមុនគេបងហ្វ្រីប៊ីប៊ីអូនឯងមកខ្លោបងហ្វ្រីក្រែមចាំមើលអត់ម្ដងទៀតដាក់លេខទូរស័ព្ទ635ដាក់លេខទូរស័ព្ទ635តោះអត់ប្រមូលទៀតណោះអ្នកយកមកសាយឈុត30យកលេខឈុត35ណាយកមកសាយឈុត30យកលេខឈុត35មកសាយ6ខ្លង30ដុល្លារមកសាយ6ខ្លង30ដុល្លារអ្នកយកមកសាយឈុត30យកលេខឈុត35
กินแปลตรังนะเสมอแต่ประพองเล่บัดสมานเมียนไตนอนสำลันอันนี้บัดสมานเลือดซอคลังซอดิเปลซอดิเพื่ออดไอหมดไอบองดังไงถ้าไอบองซอดอกกับแม่อดไอหมดไอบองดังไงให้ได้บองอย่าเล่เล่ประชาตรังไอไม่เล่ประชาเลยนะอดมินเล่ประชาเต็มอีกอดซอช่วยแต่ยังซอซอเออไม่ซอซอหลับนักซอซอไอซอซอซอปวดปวดมวยซอซอเหม็นเต้นไปบลังซอเล็กเท่าไปโตจะไปบลังนะต่อเนี่ยจังบัดสังแวจังบัดมันขนองจังบัดสลัดเลยเลยอ่อนเนี่ยจังบัดสังแวจังบัดมันขนองจังบัดสลัดเลยดั่งเลยจืดเดือดซ่าชั่งซานแต่แปมดั่งเลยจืดเดือดซ่าชั่งซานแต่แปมต่อเซบาดักถึงโจรปีละต่อชมปราล่างสบายวันยนดั่งเลยอะไรบ่อยใหญ่ปรามเนี่ยเตียนนะเนี่ยโซจิรานเอาเลวอ่ะดังไงเนี่ยกำคังบองนะบ่อยปรามมาเตียนดั่งเลยจืดเดือดซ่าชั่งซานแต่แปมสังแวอ่อนมีบนขนองสแนมตั้งไปโต้ดั่งเลยจืดเดือดซ่าชั่งซานแต่แปมต่ออ่อนหมดเตียนไปอดหมดติดเลยมันตายจ้ะติดแหลกกระไรแกบอกดังไงเต้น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 เล่บองยาหล่อนนะปลาบานเออยูหล่อให้หล่อติดส่วนไอ้เต้ยอ้อนส่วนไอ้เต้ยบอดจ้องใหญ่เฉินเลยบอดใหญ่เฉินเลยบอดช่องใหญ่ใหญ่บองตกไปปลาตีไม่เออบองตกไปไอ้ปลาไม่ตีบองตกไปปลาไม่ตีแต่แหลกตอนบีบีกับเลยไอ้แกรมกับเลยไอ้นะบองตกไปไอ้ปลาไม่ตีเนี่ยเมียนสองฟ้าขมากระไรเลยอ่อนเนี่ยเมียนสองฟ้าขมากระไรเลยเนี่ยเมียนสองฟ้าขมากระไรเลยปืนเนี่ยเมียนสองฟ้าขมากระไรเลยอ่อนเมียนสองฟ้าเออขมากระไรเลยสำนักจัดนะเมียนสองฟ้าขมากระไรเลยดักเลยจู่เดือดซาชาวซานแต่ปรามเนี่ยจังบักสองฟ้าดังซอกระไรเลยอ่อนสำนักบงซอนหมูเตี้ยปืนเมียนบงซอนหมูเตี้ยน้องบองซอมันหมดตีได้สนับเจนนะบองซอมหมดตีได้สนับเจนยังจำอันแต่เล็กจำบ้านแต่เล็กเอาสำลันบองอ้อยปรามแต่ตีนะอ้อนแต่เล็กต้นบีบีกับบ้านแกรมกับบ้านไอ้เปิ้ลไปลังเนี่ยนักขายเวลอยไหลเวลอยไม่แต่หมวยนั่งไงนะเนี่ยนักขายไหลเวลอยไม่แต่หมวยนั่งอ้อนบอลหมดตีได้สนับบอลหมดตีได้สนับเจนเออลิลี่บางตู้นี่เคยสองเชิงบองไงบองแปะสองเชิงซ้อเลื่อนเต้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 นอะไรเนี่ยตู้ก็เอาตู้นั่งตู้นั่งเขาหน้าปีจวนผมไม่เคยสองเชิงเนี่ยจังบัดสังแวจังซอกลังเดลเลยอนจังบัดสังแวจังซอกลังเดลเลยนะโอนจังบัดสังแวโอนจังซอกลังเดลเลยนะเนยไทยมาป้อนมาบวยได้บ้านชนนั่งอนเนยไทยชนนั่งมาป้อนมาบวยได้บ้านนะเนี่ยเมียนสังแวมุนขนองสลายเลยอนเมียนสังแวมุนขนองสลายเลยสมเชิงก้นมันมันแกดิ่งดองอ่ะแกเลยแกเลยไทยมวยชดเหม็นบองกระลาสันนั่นย่อยแก้เหม็นย่อยแก้ปอย่อยแก้ย่อยแก้เหม็นชดแบบนักก้นเต็มชดแต็มชดอ้นเต็มมาชดอ้นมาชดต่อบอยหมดเฉินนะอ้นเล่นี่บันสังหวะซอกลังอ่ะอันนี้เล่เกล้าไอ้เนี่ยแต่ละเล่ไงนึกบันเล่เกล้าบันสังหวะเอาหน้าเล่เลยนึกบันเล่เกล้าบันหน้าเล่เกล้าไอ้นะเล่เกล้าบอกเจ็ดซาซอจึงม้วนบันสังหวะเลื่อนเนี่ยแต่เจ็ดสบายอัดไม้ไว้เงี้ยชมเรียบอัดแจ็คคลุมกับซอได้แต่บอยอยากจ้องไอ้เจิงบอกใจด้วยกับไอ้ชูจังบอยไอ้กระหอบสมเจิงบอกเปียบอยเจิงบอกซอไหนมาเจิงบอกอ่ะเดี๋ยวบอยได้คลุมไหมนะได้เรียบเลยซอกลังอ้นนี่เนี่ยเนี่ยอ้นมันเนี่ยคือซอกลังเหมือนเต้นซอคลังให้อ่อนในกระดมในโกกับบัตรเลยนะหอบปีมั้งอ่อนในกระดมในโกกับบัตรได้นะกระดมในโกกับบัตรได้ชดตามแต่ละโกเต้นมาชดบางไทยมันมาชดเต้นมวยชดอ้อยมาชดบานปีชดดักเล่นเลยบอกอ้อยบีบีมวยบอกอ้อยแกรมมาได้เพิ่มเลี้ยมซอเพลียมชดแต่ละโกแต่ละเล่ย์เปิ้ลเนี่ยจำซอคลังจำบัตรสังวาบอยเล่บัตรสังวาปุ่นเล่กรอยนี่คือบัตรสังวาซอคลังขยมตันดีอ้อยมาลอยพี่รอยซอคลังเหมือนเต้นคือซอจึงมนเนี่ยแต่ละเล่แล้วบอยเล่บัตรสังวาของซอคลังจ้ามาเศร้าผู้บุยขลองสามสับปะรดใส่ใส่จันมาเศร้าผู้บุยขลองสามสับโอ้ดั่งเล่แล้วบองฟรีเบียร์มาขลองบองฟรีแกรมเป็นดาวนะดั่งเล่ตื่นเดือดซอดสามสับก้นไงไรสะอาดแต่ได้ล็อกก้นน็อปจ้าเออเล่มาชดมันสามแปมสามแปมอ้อนสำลันโอ้ในเล่เล่แล้วบอยใหญ่เล่บัตรสังวาเล่ก้นกระหม่อมกะลากะโลสามแปมเต้นกะลาบ้องไทยมากะลาโอ๊ตบ้านมากะโล
อนอะไรเหล่านี้บองฟรีกาพีโอนมาคลองบองฟรีเครมจิ้งจ้าเหมือนบองมาดังเตี้ยนักเลงตัวเดือดซับชดซานตะแปรมนักเลงตัวเดือดซับชดซานตะแปรมนักเลงตัวเดือดซับชดซานตะแปรมเนี่ยเมียนสังแหวกขมายคลังเดะเลยอ่อนเนี่ยเมียนสังแหวกขมายคลังเดะเลยเปิดเปล่านักเลงตัวเดือดซับชดซานตะแปรมหมกสงวนใส่ของปลาสายอ่อนผมมวยคลองสามสับตอนหมดเลยชดแต่นักโกแซมแปรมอ่อนติงชดอ่อนชดบางปีชดบางแค่ไหนน้องติดตั้งนะตั้งแต่ชดแรมดอกโก้เต็งมาชดแซมแรมเต็งมาชดอ้อยมาชดอ่อนเต็งหมดชดอ้อยมาชดอีเดลเลงก็จะใส่ใช้เธอเปียสองชื่อผมจ้องไปซ้อคลั่งเลยชดแรมแต่ดอกโก้หมดชดแซงจะแปรมดักเล่ย์อย่าเลยได้เต้นมาชดอ้อยมาชดอ้อยบีบีมวยเตี้ยอ้อยแกรมมาดามเตี้ยจ่อยแย่มองตาใบจะไหนใบจะรวยใจแต่ไรมาชดแต่ดอกโก้เฟื่องพลิ้วซอพลิ้วมันซอพลื้มมองเล่เลี้ยใบไงซอได้ไรมาเนี่ยได้เลยแล้วบอยเล่ใบไงซอต่อเติมไฟเลียบานบองเวอันปรังไงเลียบานนนบองกับเวอได้โกนบองยอมมาซอกใจเหมืออันนี้บองปราบไอ้บองเลียบเลกลายคือซอกหายนะโอนมือใส่บองเติมโอนมือตัดไอ้บองตัดดังไงนะท่าซอปันแน่นะโอนมือตัดไอ้บองดังท่าซอปันแน่จำเนี่ยเด็กก็มีสวแหวมนขนองสำแหละนะเจ้าเออยายตาอัดประกันอยู่ห้องซับกับเลี้ยบ้านนายโยมเจ้านะสว่างมาบุ๋ยชั้นน้ำสว่างดาวสว่างเงาดังเต๋ดักเล็กมอนโอ้ในเตี๋ยตอนกับขังบองนะบ่งเจ้าหายนะบ่งอ้อยดับเนี่ยเตี๋ยตอนเลยแต่เล็กเล็กมานะเนี่ยจังปัดสว่างโยมเจ้าเนี่ยตะแคงเล็กเวลอยเป็นตะมวยนั่งไงนะเข้าไปเล็กนั่งคือเล็กเจ้านะโยมเจ้าหายเล็กเวลอยเป็นตะมวยนั่งไงสำหรับเนี่ยจังบ้านเนี่ยโยปีชดโยมมาใส่หมดชดเล่หมดชดบองฟรีสว่างดังจูนบองฟรีเลกาปีมาคลองดับลามปีคลองออกไปละบองฟรีโอนปีคลองไปเลยเตียดเนี่ยโยปีชดบองไทยบีบีปีคลองไปเลยเตียดจ้าดาเลยมาโอนเลกะละกะโลสามปรามติงกะละบองไทยมากะละบ้านมากะโลดาเล่เลยนี่บองฟรีบีบีกาปีกะละไงไอโอนมวยบองฟรีเครมจำไม่หมดไอโอนมาดามนะดาเล่ตัวเดือดซับชดซานแต่ปรามเล่ชดซานปรามมาซ้ายชดซานซับเล่ชดซานปรามมาซ้ายชดซานซับมองแต่ละตอนตอนแต่ละมันตอนตกจะบอกแกเปิดโอ้นายซอคลังนาเลนี่ซอทางนะโอ้นายซอทางนะเปิ้ลบ่อนักสมาร์ตดาวเต้เปิ้ลไปแล้วไงซอทางนะซอสหายเหมือนแตนสำหรับจัดซอให้บัดสมาร์เลื่อนเตียดซอให้บัดสมาร์เลื่อนเตียดเปิ้ลไปแล้วนะเนี่ยจังบัดสมาร์หนังจังซอคลังบ่อนี่ยับปรามเนี่ยเตี้ยตอนเดียวเฉินเนี่ยคิดยังสแนมสำแล้วสแนมไอ้สไลก์กับอันใดสแนมสมาร์ข้ามบุกข้ามบ่อนี่ยับโดดด้วนเหมือนโตนะบ้านจีกงนะรีบบัดได้กี่ใบด้วนเหมือนโตสแนมแบบปนานไรบัดได้กี่ใบดักเลขตู้เดือดซับชดซานแต่ปรามส้มมันหมดเตี้ยแต่ละกระไรเกจีใส่บ่อแต่ละกระไรเกบองส้มตกตกมนนะตุ่มแหละกระไรเกบองส้มตกตกมนเนี่ยโยมมาซ้ายบุ๋มหมวยคลองซานแต่ปลาดักเล่เหลือบองฟรีบีบีมวยแกรมมาดามอัดใหญ่เตี้ยเลยแต่ละเลยมาส้มชุบบุ๋มหมดเลยน้องยกน้องบองแถมดอกโก้ดอกบานยกนึงบองตรามดอกบานบองชื่อจัดอะยังไอ้ปรามไอ้เตี้ยแต่แล้วต้องสร้างน่ะนะยังมีคนเจ้าหน้าผ่าบ้านนี่สะอาดคนเจ้าหน้าผ่าบ้านอ้อยแต่เต็งข่อยโปสไรบองผมวยพลายเหมือนบองยกขับสบายบองจะแถมดอกโกยงมาเนี่ยตรามดอกโกดอกบ้านยุบนี่ยุบมียุบแม่บ้านตรามแม่ไรเจอตะแคงหรือแม่ในไทยติงบ้านนอนหัวป้อนหวยในบ้านเล่เนี่ยจังบัดสังวานังซอคลั่งแต่ละเล่เอือเรือในบ้านมนเกบ้านแต่ละร้อยเกอบ้านในวันกับขังยังไม่เจ้าไอ้แต่ละร้อยเกอบ้านเล่ก้นกับมังนซอคลั่งกับขังนะ
บัดสังวาหนังซอกลังเลก้นกับมอมีบัดสังวาหนังซอกลังอ้นเมียนสังวาอ้นเมียนเหมือนขนมอ้นเมียนสำลักดั่งเลกตื้อเดือดซับโชจานตะพรำมนขนมกับบัดแนมตามได้ตามเจิงกับบ้านจะโกงขมังภายในโกกันจ้องได้ตามเจิงกับซออ้นมือสบายบองบองฉลองตะเลบองมีสปงบองมีสตีมีสะใสยังมีจราณะแต่กอดมือยังเคยยังฉลองตะเลบานปรำไงยังไล่ลุ่ยยังฉลองตะเลก้นเต้นยังบานปรำไงยังไล่ลุ่นนะหน่อยบานสปงสตีมีแต่มือสบายยงมือสบายขยมปวงมอนบ่อจิกขณีนะปวงมอนบ่อจิกขณีสำหรับเจ็ดปวงมอนบ่อจิกขณีนะจ้ายกเลยสับบานอัดแต่ละเลยมันแต่ละเลยแต่ละเลยแต่ละเลยอ้นแต่ละเลยเป้าไปเล่นบ่อนแต่ละก็ร้อยเกอออนเลยบ่อดังไงนะแมนบ่อจอมบัดปมโอซันได้แบบออนเลยดั่งเลยตู้เดือดซับช่องซานแต่ปรำบานเลยมวยกิโลบานเครมจอมใบมวยมาดามบานบีบีมาคลองเตี้ยบัดไล่บีบีกับออนเครมกับออนได้นะอ้นจอมบัดสมาร์ทโฟนแต่ละเลยนะเซโยปีช็อตฟรีสิมาจ้าติงเล่บ่เอามาหอยบ่อเก๋ต่อดาเล่มาดาเล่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 สนับเจ็ดวืดวืดโอ้สำลันวืดวืดเปิดไปแล้ววืดวืดตาวืดวืดอ่ะมาเลยพี่ยายอ่ะมาเลยโยมบ่เจ้าเล่บ่โยมบานเลียบ้านเด่นเยอะมากเล่กร้อยเด่นบานลิบเป็นเด่นเยอะมากเด่นซาซอคลังให้หนังบ้านสมาร์เลื่อนโดยซาแต่ซอคลังหนังบ้านสมาร์เลื่อนเล่ก็คือมองบ้านสมาร์หนังซอคลังสมรักมาซาเว้ยมกมนมกจวมมกแนมมกร้อยมกหรือมกอันร้อยมกกาสมุนมกอะไรสิมกตะไซคอมกสตางเรียกไปมกซอกใช่หรือลงใต้มาดองสำหรับจัดมวยคล้องดับปลาเหมือนละเต็งปีแซมสำหรับละเต็งปีไทยไม่สำหรับจัดบุญบ้านประมวยคล้องเต็งปีแซมสำหรับละบ้านเต็งปีไทยบุญประมวยดักเล่เลยนี่บองฟรีเกรมเจ้าเหมือนมาแล้วบองฟรีบีบีมกคล้องต่อชดมกชดแรมแต่ดอกโก้มาชดแซมแปรมอ้นทวนใบดองเต้งมาชดอ้อยมาชดบานปีชดนักเล่นเหลือเปิ้ลบานเฟอร์ดอกนี่ยกมาเฟอร์ได้เต้งมาชดไทยมาชดบานปีชดโอ้นักเล่นเหลือนี่บองอ้อยบีบีมาคลองเตี้ยบองอ้อยเกรมเจ้าบีบมาดังเตี้ยเสวะดังจูนปีแหละนักเล่นมาอ้นบอลหมดเตี้ยต่อยงส่งชดผมหมดเลยนะยงส่งชดผมหมดเลยเนาะยงส่งชดผมหมดเลยเนี่ยจังปัดสังวาจังซอกลางเด็ดเลยโอนจังปัดสังวาจังซอกลางเด็ดเลยนะดั่งเลยจู่เดือดซับช็อตซานแต่แปมดั่งเลยจู่เดือดซับช็อตซานแต่แปมเด็ดเลยมาเด็ดเลยจังบ้านเด็ดเลยปืนจังบ้านเด็ดเลยสำหรับจะจังบ้านเด็ดเลยเนี่ยเมียนสังแหวนบนข้างนอกสำหรับเด็ดเลยโอนเนี่ยเมียนสังแหวนบนข้างนอกสำหรับเด็ดเลยอะไรได้เรียบซอคลังอะบองจองเรียบเหมือนเต้นสนามเจ็ดแต่อะไรบ้างสำหรับเนี้ยดักเลยตัวเดือดซับช็อตซานแต่แปรมโอ้ยเคลียร์เรียบนะแฟนน้อยอันนี้ซอคลังนะอันนี้เล็กเราเยเตอร์สมหวังกับบัตรเลื่อนซอคลังเหมือนเต้นโอนไอเมียนไอตรอยเลิกขนมได้กับบัตรเลยนะเมียนไอตรอยเลิกขนมได้กับบัตรเลยนะอ้นมีสังแหวนบนขนองสำลักเละเละอ้นมีสังแหวนบนขนองสำลักเละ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 อ้นเรียบเละเกต่อคลุมเละบ่มีคลุมกับซอดายนะนี่เรียบมาเลียดดองเราโจลเรียบบ้านแต่ง่ายแต่ยกเรียบมาไงมาดองกับบ้านเนี่ยมาไงมาเลียดดองกับบ้านเนี่ยจองซอคลังเรียบไปเนี่ยจองบัตรสมาร์เลื่อนเรียบไปเนี่ยนะจองบัตรสมาร์เลื่อนเรียบไปเนี่ยจองซอคลังเรียบไปเนี่ยโอ้ยได้ยังเหลือซอไหมโอ้ยเฟย์ได้ยังเหลือซอไหมโอ้ยซอที่ขโมยช้างซอจึงมกเตี้ยโอ้ยกำเสรีรีในไทยเต็งบ้านอ้อในบ้านในไทยมีแสบอ้อนเปิ้ลไปแล้วเต็งบ้านในไทยมาป้อนหวยวันมาป้อนหวยได้ร้อยบาทเออแต่ดัดในไทยมาป้อนหวยร้อยบาทในประเทศไทยมาป้อนหวยร้อยบาทในไทยมาป้อนหมดได้บ้างแต่ได้เล่นมอสทำไรดักเล่นตัวเดือดซับช็อตซานแต่แปมอดหมดเตี้ยน้ำนะเนี่ยจังบ้านแต่ได้เล่นยอดมอสหมดเตี้ยเด้เนี่ยจังบ้านแต่ได้เล่นจังบ้านเล่นก้นกับบอมดักเล่นตัวเดือดซับช็อตซานแต่แปมจังบ้านมาซ้ายช็อตแซมสับนะเนี่ยโยปีช็อตบังฟรีสว่าดังจูนเนี่ยโยปีช็อตบังฟรีสว่าดังจูนโยมาซ้ายมาช็อตเล่นมาช็อตบังฟรีสว่าดังจูนบังฟรีเล่กาปีกระดาษแทนปีคลองไปเหลือเตี้ยเนี่ยโยปีช็อตบังฟรีสว่าดังจูนบังฟรีเล่กาปีกระดาษแทนปีคลองไปเหลือเตี้ยเนี่ยโยปีช็อตจำแนง
ôn vô mà sao chất phong lên bông môi của bạn này nè do pi cho chùm nành nè bơi nè nè do pi cho chùm nành nè do pi cho chùm nành ôn Thế? Mà chơi chính tốt rồi. Bơ mà chị ơi, chà sạch nà chà. Vì ai kênh giúp sạch đai bơ. Vì ai kênh giúp sạch đai nọc nè. Nè chong bắt sẵn vã, chong so khăn thì lại lệch ơn á. Ôn chong bắt sẵn vã, ôn chong so khăn thì lại lệch. Ôn chong so đời không biết ai chơi rồi, đời không biết xem. Ôn chong so smile vì chong chơi đó chong so. Nhưng mà chị lê nhau mắt liếp ban tặng ơ. Sốt bây giờ chong đọc liếp ban này. Khnong cút, dễ tới liếp ban tặng ơ. Liếp tặng ơ mong á. Cái liếp, cái lo, cái lúc, cái liếp, cái lối ấy liếp ban tặng ơ. Liếp ban tặng ơ. Ất miên, Ất miên, Ất miên thái ơ. Liếp, liếp lấy ní, liếp cả liếp, Ất ban liếp lấy nội ban, ban liếp ban tặng ơ. Liếp, dễ tới sát đông liếp tặng ơ, ban tặng ơ. Liếp ban tặng ơ, Ất miên, Ất miên thái. Ui bông thì ra. Hay ấy bông tâm tử vẹt câu nữa nè. Tâm tại vẹt ban mán ở. Ờ mà khai cả là hai mà đó là lời. Nhóm nhóm liếp lên thế này thế này nè. Nhóm liếp lên thế này. Liếp lên liếp mà tôi luôn liếp tự hoa nha. Nhóm liếp chẳng liếp tự hoa. Nhóm liếp bàn tự hoa bùa thông dài chai liếp bàn á. Bùa thông dài chai liếp bàn. Chẳng nhóm dơ có khai thật lấy mòn. Sự mà đọc nó vào tay thay mà bùa bùa đôi bát lên mà cả lồ. Mà bùa bùa đôi bát. Bàn kèm chông bởi bọn mà đá màn bì bì mà khá lòng. Bong bong lay khnhom ban ot ban de lay mon ban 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 de lay a lang bong yai 5 na tiet ao lay na bong oi ta 5 na tiet ni na ne chang bat savan so khlang na bong 5 na tiet ta dak lay tu ra sat chot san ta 5 tok ban yu on dak cho tu ta kok prae ma chivit ta chea le chan on mlang dak lay ba dak lay tu ra sat chot san ta 5 dak lay tu ra sat chai so na on ai mơ tang bong chlong ta le bong prae lay nang a on ai mơ ni ủa này mơ đi so chưa mốc mà mày so chưa bộ mày cấp sĩ mà bơ cấp sĩ mà ôn so hai sản phẩm chứ so hai mình tên so hai khăn mồng so khăn mình tên sản phẩm chứ nè chân ôn trong so ôn trong bắt sản phẩm ôn trong so khăn nè lê cái này nhưng mà chết tham miên tích bằng phật nè ai lấy bon giải ban tập ram để lê con của mong cái là cái lỗ sang ram tinh cái là bon thay mọi cái là tinh lê liệp luôn lê thay ôn anh ở trong ban bị nè kem vô mà các bạn này mọi đọc dần lạc nè lê có cửa bông cả là cửa lỗ sang pram tinh cả là bông thay mà cả là đã lê là ní bông free capi cả là thay muối bông free kem mình chơi bởi bông mà đào đã lê tôi đã sắp chốt sang tập pram đã lê tôi đã sắp chốt sang tập pram ôi pram này tiệt bông ôi pram này tiệt bắt đây ô lê ơi thì lẽ cái đó kê chia sẻ này trong so chia sẻ ôn trong bắt sửa và trong bắt sửa thì lẽ cái đó kê chia sẻ bông ôi pram này tiệt nè vô mà sao chốt lê chốt bông free và đằng chun nè vô mà sao một chút lem một chút bông free và đằng chun á bòi pram ăn tiệt tao ole ole lên bơi bơi ole lên nè trong bắt sừng vá trong so khăn để lệ ôn ôn trong bắt sừng vá trong so khăn để lệ trong bắt sừng vá trong so khăn để lệ nhé ôi liếp đọc đọc nở trô, xoay xo khăn á. Đã lê chú đã sát chốt sát tập răm. Đã lê chú đã sát chốt sát tập răm. Ô lê lê nha, ô lê lê nha. Mình em sử dụng tần tinh lê xo khăn là bắt sử dụng ô lê. Ô lê mong lê bắt sử dụng ô lê mong. Lê bắt sử dụng xo khăn. Ô đã lê chú sát chốt sát răm bởi. Nẹ chàng bắt môn bắt cho bắt sử dụng một rôn bụng mong ngoài rôi bọc cá sử dụng mà khăn lòng đọc răm tinh pi xem sập. Tinh pi bọc thay mẹ bu đã lấy lấy bông free cream năng BB mà không thì lại lấy bông nọp chật nên để cho bạn tham chôm của miền phố lên bông của miền nè tại bao giờ lấy tập làm kia đã lấy bông ở lại bao tí mở to đầm bay vô từ thò khai đi lại có thể lẽ toàn bòi bao tí tiệt ôi thì lẽ dân giao bán nè bòi bao tí tiệt đã lấy từ sắp cho sang tập làm nè bao giờ bao tí tiệt nơi phân ông quanh bàn xa ai nơi khai rộp bình ngay về lôi bay ngay tới bàn này bán á nơi khai rộp bình ngay về lôi bay ngay tới bàn này bán ồn
อยเลื่อนไปบลังวืดวืดเอาสุ่มลังวืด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 ไปบลังวืดวืดจ้ะวืดวืดสุ่มหนาเจ็ดวืดวืดเอาสุ่มลังเนี่ยได้จ้องบัดสังวาจ้องซอกลางแต่ละเยาว์บองยาสบายเบาสบายเบาเลียบเติมมาร้อยเพียร้อยมาร้อยเพียป้อนมาร้อยเพียเมินเบาอะไรเลียบมันเติมเก่าถึงเอาไว้สระบองให้นางซอกลางเด็ดอ่านนางซอเลื่อนเด็ดซอเลื่อนสาหัสมองบองยิ่งแม่นนะเต็งเลยบองเถอะไงเถอะปานมองโยเล่ได้โจตู่แต่ก้อยจำเลียบนะต่อเล่ก้อยกับมองกะลากะโหลแซมแปมเต็งกะลาบองไทยมากะลาโอ้นักเล่นเลยบองฟรีแบบเบียร์มวยบองฟรีครีมเจิมแบบบองมาดามดักเลยตู้เดือดซัดชดซานแต่แปมดักเลยตู้เดือดซัดชดซานแต่แปมต่อบอดเอาเฉาะเนื้อสำลันดักเลยมามันไม่อาจมือบังปงตะเท้าเติบตรังดับปิดทองมาทำไมใหม่ตาตาตามันไม่อาจมือบังปงตะเท้าเติบตรังดับปิดทองมาทำไมใหม่ตาตาตามันไม่อาจมือบังปงตะเท้าเติบตรังดับปิดทองมาทำไมใหม่ยมเอาไอ้ตายดับเนี่ยปรับเนี่ยสรีปรับเนี่ยต่อมองโรแล้วไปปรับเนี่ยตีมองโรยิ่งบัดหมองนะบัดหมอสันหมองนะน้องนะเนื้อใบเนี่ยตีเตี้ยแต่ละตอนบริยาบัดหมอสันไงเนี่ยโยมาซ้ายชดแซมซับยาเลชดแซมแปมโยปีชดโจครีบบองฟรีสวาดังจูนโยมาซ้ายของชดฟองเลยมุ้งมือกับบ้านเอาแต่ปีชดนะเนี่ยโยไอ้กับบ้านเอาแต่ปีชดโจครีบบองฟรีสวาดังจูนบองฟรีจมูกนั่งบีบีปีคลองไปเลยเดี๋ยนะเนี่ยโยปีชดดะเลตื้อเดือดซับชดแซมสับแปมเหมือนแล้วเลก้นกับมุมทั้งไงไอ้บ้านเต้มายอนเออนั่งไปมันซ้ายยอนนับนุ่งเป็นมันใส่บอสผมโมได้แต่เล่ในจังบ้านแต่เล่บอสชกผมโมได้นะบอสผมโมได้สนามเจ็ดยมเดลเล่คอยคอยไปคอยคอยเดลเล่มาเดลเล่มาเปิดบลังเลียบบานเลียบบานต่อแล้วบอลใหญ่ทำลายไปดองเตี้ยนะทำลายไปดองเตี้ยต่อไปบ้านให้ลายดองเตี้ย